내가 남자들 교육하는 거를 들었는데 세상에 남자들이 술을 먹고 늦게까지 있잖아. 그러면 여자들이 성질 내잖아. 그거에 대처하는 방법을 배우고 있더라고. 세상에 요것들이 아주 그냥 잘 배웠고 어쩌냐면 이제 한 11시까지 안 오면 여자가 전화를 해. 그러면 알았어 나 금방 갈게. 근데 12시에 또 전화를 하잖아. 그러면 알았어 나 지금 간다고. 그러면 부인이 올 줄 알고 그때부터 이제 졸아 이렇게 소파에서 졸고 있어. 그럼 그때부터 핸드폰을 꺼버려. 남자들이 꺼본디야. 그러면 여자들이 한참 졸다가 한 2시 정도 돼갖고 눈이 떴어. 근데 남편이 안 왔어. 금방 온다고 했는데 왜 이 인간이 아직도 안 들어왔네? 라고 전화를 하는 거야. 어머 근데 전화기가 꺼졌어. 그러면 이때부터 부인이 어머 오다가 뭔 일이 났을까? 어찌 왔을까? 어머 우리 남편이 오다가 뭔 일이 났을까? 그러고 뉴스를 틀어봐. 뭔 일이 있는가? 핸드폰을 보고 난리가 나. 그런데 그때까지 자기는 열심히 마셔. 그러다가 이제 4시가 되면 이제 들어오는 거야. 4시가 되면 들어오는데 부인이 그때 열이 있는 대로 받아갖고 이제 눈에 독살을 켜고 이제 앉아 있는 거야. 그러면은 그때 배를 누르면 절대 안 내. 번호 키고 뭐고 다 안에서 장갑을었어. 그러니까 그거 다 필요 없고 어떻게 하냐면 그걸 배우고 있더라니까. 그때 그 순간에 발로 문에 빵 쳤는 거야. 발로 문을. 그러면 여자가 이거 뭔 일일까? 이거 뭔 일일까? 세상에. 그래갖고 누구야? 그러면 대답을 하지 말해. 빵 쳐내. 그러면은 그 근육으로 이러고 내다보면은 남편이 보이잖아. 그럼 자기는 쓰러져 갖고 있는 거야. 그럼 동네 창피하니까 여자가 그때 이제 우유 배달도 오고 식품 배달도 오고 창피하잖아. 이제 문을 얼른 열어준대야. 그러면 그때 중요하네. 그때 남자들 잘 들어. 그때 걸어서 집을 가면 안 되고 현관 바닥에 바로 잠가져 그래야 돼. 현관 바닥에. 이제 현관 바닥에 바로 잠가져. 부인이 자기가 이제 옷 다 드라이해야 되고 더 힘들다고 생각해. 와 인간이 왜 이런가 몰라. 그래서 옷을 막 벗기려고 하잖아. 오면 그때 바지를 이제 벗기려고 우아하게 벗길 때는 아무 말도 안 하고 있어야 돼. 바지를 벗기려고 자크를 딱 열잖아. 그럼 근데 나라 우리 집 가면 우리 마누라가 있다. 어디서 자크를 벗기냐고 그냥 그거 갖고 다 죽어갖고 있다가 나라 우리 마누라가 있다. 어디서 옷을 벗기냐. 그러면 부인이 열받았던 것이 입이 기대게 딱 걸린다. 그래갖고 오메 이 인간이 밖을 그렇게 돌아다니게도 어디서 자꾸는 안 열구나. 그러니까 여기 있으면 감기 걸려. 얼른 들어가. 이럴 때 미친 척 따라 들어가. 이것들이 이거 교육받고 있더라고. 혹시 남편이 그러잖아? 그러면은 야야 알아